আঁই বয়ান গইত্তো আইয়ির, আঁরে একজনে হঅদ্দে, টেলিফোন গরেদ্দে এডে। হুজুর, ইয়ের স্লোগান দঅ, আঁই তো স্লোগান ন দিস। উগ্গুয়া আলেমে বয়ান গরে। ইবা আঁইও, ইবা আরেকজন, কিবা মসজিদর ইমাম, কিবা উগ্গুয়া আলেম, ইবা কোরআন হাদিসর হতা হঅর। ইবার বয়ান বন্ধ গরিয়েরে তুঁই এব্বারে মারহাবা স্লোগান ফলো, স্বাগতম ফলানা। ইন কি? ইন ইসলাম গরদ্দে না নুরুল সালাম গরদ্দে? রুখ হডে টের ফাইয়্যো না? ইয়ানর দ্বারা কিয়ো হইত ফারে নি? বক্তা যিবা আইস্যে, ইবা তো অহংকার বাড়ে। আঁর হইল্যা দামি বক্তা। ইবার ওয়াজ বন্ধ গরাই আঁরে মারহাবা দিয়ে গিয়ে। তা জাহান্নামত যাইবল্লাই ইয়ানই তো যথেষ্ট। অহংকার বেহেশত ন ফরে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ফরমাদ্দে, এক রাইয়র দানা পরিমাণ যদি হনিকার দিলত অহংকার তাইলে, لا يدخل الجنة। বহু পরিবর্তন, সিস্টেম পরিবর্তন গরি ফেলা। একজন আলেম বয়ান গরের, কোরআন হাদিসর হতা হঅর, মানুষ ফুনের। তুঁই মাঝখানে স্লোগান কিল্লাই দিবা? আর উগ্গুয়া ইবারে উজাই আনিবল্লা। হ্যাঁ, এশারর নামাজর বিরতি, প্রথম ইবা আইয়ের দে এডে আলোচনা ন চলের। যুবক অল উৎসাহিত অইবল্লাই, ইসলামর আওয়াজ ফোঁছিবল্লাই, এবাদত হিসাবে গরো গই। উগ্গুয়া আলেমরে সম্মান গরন ভালা, ঠিক আছে। কিন্তু আর উগ্গুয়া আলেমরে অসম্মানিত গরিয়েরে নয়। এতল্লাই আঁই যিন হই, আঁর তাহকিক মতে, কোরআন এবং হাদিসর ইন বেগ্গিন ঠিক। এডে মাঝদি এক্কান এক্কান গরম গরি হইলে মত্তর বেগ্গুন ঠিক গরি উডে স্লোগান দে, এবার ইবাত্তুন জজবা আরো বাড়ি যায়গই, আতার গিয়া ফাতার গিয়া আতাশ টোয়ান নয়, তই বেগ্গিন হইয়েরে মাঠ গরম গরি গিয়ে, ইউটিউবার অলাইও ফাইয়্যে, মাঠে আগুন জ্বলছে।